บัดเดี๋ยวนี้เฮาประสบกับปัญหาโรคภัยไข้เจ็บเนี่ย อันนี้ก็เป๋นสภาพแวดล้อม ได้แก่ฐานานุรูป สถานะตางสังคมของแต่ละคนแต่ละครอบครัว หลายคนเกิดความตุ๊กข์ หาความสุขบ่ปะ เพราะบ่สามารถจะปรับตั๋วหื้อเข้ากับไปปัจจัยตึงสองอย่างนี้ได้ น้ำเป๋นตั๋วอย่างตี้ดี ศรัทธาญาติโยม เป๋นตั๋วอย่างตี้ดีของก๋านปรับตั๋ว คุณสมบัติของน้ำ ญาติโยมตังหลาย น้ำบ่ว่าจะอยู่ในภาชนะอันใดเนาะ อยู่ในแหล่งธรรมชาติ อยู่หนอง อยู่คลอง อยู่บึง แม่น้ำลำคลอง อยู่ห้วย อยู่หนอง อยู่ทะเล อยู่ต๋ามธรรมชาติ เกาะเต๋มหมู่ใบไม้ใบหญ้า ก็สามารถทำตั๋วกลมกลืนกับรูปร่างนั้นๆ อยู่ในแอ่งในอ่าง สระขนาดน้อย สระขนาดใหญ่ จะกว้างจ๋นฮอดเถิงทะเลสาบ จ๋นเถิงมหาสมุทร น้ำก็อยู่ได้ คนเฮาเองก็จะต้องฮู้จักปรับตั๋วหื้อเข้ากับตี้ เข้ากับสิ่งแวดล้อม อยู่บ้านใหญ่ก็ได้ อยู่บ้านน้อยก็ได้ เศรษฐกิจดีก็อยู่ได้ เศรษฐกิจแย่ก็ลดใจ๊จ่าย บ่ตุ๊กใจ๋ บ่เดือดฮ้อน มีนักใจ๊นัก มีน้อยใจ๊น้อย ต๋ามภาษิตเปิ้นว่า นกน้อยทำรังแต่พอตัว น้ำเปียงใดใบบัวเปียงอั้น เบื้องต้นคนเฮาก็ต้องฮู้ตั๋วเก่าเหียก่อนว่า เป๋นน้ำในอะหยัง ไปอยู่ในภาชนะอะหยัง บางคนก็เป๋นน้ำขังอยู่ในกะลา กะลาก็คือก๊อกกะโล่ง ถ้าว่าใจ๊จีวิตเหมือนน้ำในทะเลก็แย่ เพราะน้ำน้อย ปริมาณน้ำอยู่ในแค่กะลา ไปใจ๊จีวิตเหมือนน้ำทะเล ตี้สุดก็จะต้องอัตคัดขัดสน หามาได้ก็กุ้มก่าใจ๊หนี้ จักตังหัวก็วิดตังตี๋น หมุนวนอยู่อย่างอี้ ชีวิตแบบนี้ก็เป๋นชีวิตแบบเกินก๋ำลังตั๋วเก่า เมื่อฮู้ตั๋วเก่าแล้วก็ต้องฮู้สถานก๋ารณ์ ฮู้ประเมินเหตุก๋ารณ์ มีแล้วก้อยใจ๊ บ่มีก็เก็บออม คนสมัยบ่าเดี่ยวนี้ชอบเอาเงินอนาคตมาใจ๊ เงินอนาคตหมายเถิงอะหยัง ก็หมายเถิงเงินหรือว่ารายได้ตี้คาดว่าจะได้ในวันตางหน้า แต่ก็เลือกตี้จะเป๋นหนี้ เลือกตี้จะใจ๊เหียวันนี้ ซื้อของมาก็ผ่อน กู้เอา รูดบัตรเอา ฮูดจ่าย ฮูดจ่าย แล้วก้อยจ่ายทีหลัง มีจ่ายก็ดีไป เถิงเวลารายได้บ่มาก็กึ๊ดนัก ลำบาก ศรัทธาญาติโยม น้ำคุณสมบัติแหมอันนึ่ง ความถ่อมต๋นเคารพคนอื่น น้ำนี่ไหลจากตี้สูงลงสู่ตี้ต่ำ น้ำตกนี่เกิดเพราะบนตี้สูงโล บนยอดดอยปู๊น มีน้ำตกลงมา บ่ว่าจะอยู่บนแผ่นดิน อยู่ใต้ดิน เถิงตี้สุดก็ต้องไหลลงตี้ต่ำ เฮาสูบขึ้นไปบนแท็งก์ สุดท้ายก็ป่อยลงมา เปรียบอย่างคนเฮานี่ก็จะต้องฮู้จักอ่อนน้อมถ่อมต๋น บ่ยึดติดในหัวโขนล่ำไป ว่าฉันเป๋นคนมี ฉันเป๋นเศรษฐี ฉันเป๋นผู้อำนวยก๋าน ฉันเป๋นอธิการบดี ฉันเป๋นรัฐมนตรี ฉันเป๋นเจ้านาย ฉันเป๋นนายร้อยนายพล เป๋นอะหยังก็ต๋ามแต่ แต่สามารถปรับตั๋วเข้าได้ ต๋ามกาลเทศะ ต๋ามเหตุก๋ารณ์ ถ้าปบกับผู้อาวุโส เฮาก็ฮู้จักนอบน้อม ปบกับคนด้อยต่ำเฮา ด้อยฐานะ เฮาก็หื้อเกียรติเปิ้น บ่ได้ทับถม มีเมตต๋า บ่รังเกียจ บ่ดูถูกกั๋น ฮู้จักยืดหยุ่น น้ำนี่มีความอ่อนนุ่ม แต่มีแฮงมหาศาล เฮาบ่ผ่ออย่างสึนามิ เวลาน้ำหลาก ฤดูน้ำหลากน้ำนองเนี่ย โอ้ ยามตี้อยู่เฉยๆ น้ำก็บ่ทำร้ายใผ แต่ยามตี้น้ำไหลบ่า สามารถทำลายล้างทุกอย่าง ตึกกา รถกา ลอยอย่างของเล่น บ้านจองหอเฮือน แม้กระทั่งม่อนดอยภูเขามหึมา เวลาน้ำปั๊ดน้ำหลากต้นไม้ก็ก่นลงไป คนเฮาจะต้องฮู้จักอดทนอดกลั้น แล้วก็ข้ามผ่านช่วงเวลาตี้บ่น่าปอใจ๋นั้นหื้อได้ โดยก๋านฮู้จักยืดหยุ่น ฮู้ถ้อยทีถ้อยอาศัย ถอยไป เปื้อจะก้าวต่อ เมื่อได้ชัยชนะ ก็ต้องหื้อเกียรติกู้ต่อสู้ จะไปทับถมกั๋น จะไปดูหมิ่นกั๋น แข็งมาอ่อนไป ชนะจากภายในสู่ภายนอก จะชนะผู้อื่นได้ ต้องทำตั๋วเหมือนน้ำ ตึงก๋าย ตึงใจ๋ ใจ๊ความอ่อนนุ่มสยบความแข็งกร้าว ว่าไปแล้วประวัติศาสตร์ตี้ผ่านมาหลายร้อยหลายปันปี๋ ก็มีตั๋วอย่างยืนยันในเรื่องความคิดตั๋วนี้ ป้อจายตี้มีอำนาจแข็งแกร่ง ร่างก๋ายแข็งแรง ล้วนแต่พ่ายแพ้ต่อสตรีตี้มีความอ่อนโยน มีความละมุนละม่อม เหมือนแผ่นดิน จะแข็งกระด้างอย่างใด เมื่อเอาน้ำเข้าหด หดไปหดไป แผ่นดินนั้นก็อ่อนนุ่ม ศรัทธาญาติโยม ตุ๊กข์ของคนเฮาสมัยนี้ เป๋นตุ๊กข์ตี้มาจากใจ๋ ตุ๊กข์เกิดจากใจ๋นักกว่า เปิ้นฮ้องว่าจิตตก เป๋นตุ๊กข์ตี้เกิดมา ค่อนข้างตี้จะบ่ได้ฮับความสุข เป๋นตุ๊กข์นะ ศรัทธาญาติโยมท่านตังหลาย มีวิธีตี้จะเอาเรื่องไร้สาระ เอาเรื่องตุ๊กข์ออกจากใจ๋เฮา ก็มีวิธีนำเสนอหื้อศรัทธาญาติโยมท่านตังหลาย บางท่านก็มีอุปนิสัย เกิดจากก๋านกระทำสิ่งใดสิ่งนึ่งครั้งแล้วครั้งเล่า เกิดความเครียด เกิดความบ่ม่วน เกิดความตุ๊กข์ใจ๋ นิสัยหมู่นี้จะเกิดขึ้นเองต๋ามสภาวะธรรมชาติ แล้วก็เกิดขึ้นเป๋นประจ๋ำ จ๋นเฮาบ่ฮู้สึกว่าสิ่งนั้นเป๋นสิ่งตี้ผิดปกติ หรือว่าเป๋นสิ่งตี้ต้องแก้ไข แต่หาฮู้กาว่า นิสัยตี้บ่ดีของเฮาหมู่นั้น จะเป๋นตั๋วบั่นทอนพลังจีวิต เยียะหื้อเฮานี่หมดก๋ำลังใจ๋ เยียะหื้อเฮาเป๋นคนผ่อโลกในแง่ฮ้าย ฉะนั้นญาติโยม ก็จะมานำเสนอ ข้อตี้ควรแก้ไข นำเสนอหื้อญาติโยมอยู่ 13 ข้อ 13 ข้อนี่ก็หื้อนำไปประยุกต์ นำไปพิจารณา ข้อตี้นึ่ง ความกึ๊ดตี้ว่าเมื่อประสบปัญหา ต้องเร่งแก้ไขทันที ในช่วงตี้เฮาประสบปัญหาจิตใจ๋กระวนกระวายสับสน เฮามีความเครียดอึดอัด บางครั้งบางทีก็เศร้าสลดหดหู่ หาวิธี วิธีออกบ่ปะ ญาติโยมก็บ่ควรจะไปคบคิดแก้ปัญหาใดๆ เตื้อ เพราะยิ่งกึ๊ดก็ยิ่งผ่อบ่หันตางออก หรือถ้ากึ๊ดออกก็เป๋นไปในตางตี้บ่ดี วิธีแก้ก็คือหยุดเหียก่อน หยุดกึ๊ดเหียก่อน มาฟังเตสน์ฟังธรรม เปลี่ยนสถานตี้ เปลี่ยนอารมณ์ จะไปจ๋มปักกับอารมณ์เก่าๆ อารมณ์บูด อารมณ์เน่า ทำใจ๋หื้อสบายสบาย ปล่อยวาง เมื่อจิตใจ๋สงบ ก็ก้อยเริ่มแก้ปัญหา แก้ไขปัญหาตี้ปอจะแก้ไขได้ก่อน ปัญหาตี้มันรุนแรง ปัญหาตี้ใหญ่โตเรื้อรัง ยากตี้จะแก้ไขได้ทันที ก็ก้อยทยอย เอาทีละเปาะละเปาะ เอากำเปาะสองเปาะ เมื่อปัญหาลดลง ก็จะทำหื้อเฮามีก๋ำลังใจ๋นักขึ้น ปัญหาตี้ยาก ก็ต้องใจ๊เวลา ใจ๊ความเปียร ใจ๊ความอดทน ใจ๊กัลยาณมิตร ใจ๊ตี้ปรึกษา ความต่อเนื่องนี่เป๋นเรื่องธรรมดา ก่อนอื่นเฮาก็จะต้องยอมฮับความจริงเหียก่อน บางท่านได้ฮับความสูญเสีย เสียอกเสียใจ๋ จะเดือนผ่านมา จะกี่วันผ่านมา จะกี่ปี๋ผ่านมา ถ้าเฮายังจ๋มปักอยู่กับเรื่องเก่านั้น เฮาบ่ยอมฮับความจริงว่าวันนี้เฮาจะตั้งอยู่อย่างใด ความจริงตี้ปรากฏต่อหน้าเฮาเนี่ย กึ๊ดเถิงเหตุก๋ารณ์ตี้รุนแรงเลวร้าย ศรัทธาญาติโยม เฮาอาจจะยอมฮับได้ เมื่อนั้นใจ๋เฮาก็จะเข้มแข็ง ใจ๋เฮาสงบ ในความเป๋นจริงมันอาจจะบ่ได้เลวร้ายอย่างตี้เฮากึ๊ด เฮาอาจจะกังวล เฮาอาจจะวิตก ทำหื้อเฮาเนี่ยแก้ปัญหาบ่ได้ ถ้าใจ๋เฮาสงบ ก้อยกึ๊ดก้อยแก้ไป กึ๊ดไปกำน้อยกำน้อย อันนี้ก็ปัญหาก็จะแก้ไขได้ในโอกาสต่อไป สอง หงุดหงิดรำคาญใจ๋ กู้สิ่งกู้อย่าง ผ่ออะหยังก็ขัดหูขัดต๋าไปเหียหมด ใผเยียะอะหยังก็เป๋นตี้บ่ถูกใจ๋ไปเหียหมด บ่ได้ดังใจ๋ สามีก็บ่ได้ดังใจ๋ ภรรยาบ่ได้ดังใจ๋ ลูกทำอะหยังบ่ได้ดังใจ๋ หงุดหงิดรำคาญ นะ เกิดอารมณ์บูด กู้สิ่งกู้อย่าง ผ่ออะหยังเป๋นขัดหูขัดต๋าไปเหียหมด คนตี้มีความคิดเนี่ย ถ้าอยู่ในประเภทเนี้ย จะมีจิตใจ๋ตี้คับแคบ บ่ฮู้จักหื้ออภัยผู้อื่น เอาตั๋วเก่าเป๋นตี้ตั้ง ชอบจี๊ถูกจี๊ผิดตลอดเวลา น้อยนึ่งก็บ่ได้ นิดนึ่งก็บ่ดี ใจ๋ฮ้อน คนประเภทนี้นี่จะหาความสุขบ่ได้ ศรัทธาญาติโยม เมื่อหาความสุขบ่ได้ก็บ่มีใผเข้าใก้ละกำนี่ บ่มีใผใค่ทำงานตวย ป๋ายบ่ปอก็มีศัตรู๋ไปหมด เต๋มบ้านเต๋มเมือง สุขภาพก็รุมเร้า เสื่อมโทรม หน้าต๋าก็เศร้าหมอง เพราะมีความเครียดอยู่ตลอดเวลา บ่ยิ้มแย้มแจ่มใส บ่สดชื่น หน้าดำคร่ำเคร่ง วิธีแก้ก็ฮู้จักปล่อยวางเหียพ่อง กึ๊ดว่าในโลกนี้บ่มีอะหยังสมบูรณ์ ศรัทธาญาติโยม อาตมาขอพักก่อนเนาะ พอดีมีท่านผู้กำกับตำรวจดอยหล่อเปิ้น